మే 6 ఆస్తమా అవేర్నెస్ డే సందర్భంగా అసలు అందరికీ ఆస్తమా గురించి ఎలాంటి అవేర్నెస్ ఉండాలి, ఆస్తమాకి ఇతర రెస్పిరేటరీ సమస్యలకు ఎలాంటి తేడాలు ఉంటుంటాయి, ఆస్తమా అటాక్ అంటే ఏంటి, ఆస్తమా ట్రీట్మెంట్స్లో వచ్చిన ఆధునికతలు ఏంటి, పాల ఉబ్బసంకి ఆస్తమాకి ఏమైనా తేడాలు ఉంటాయా, మరి ఆధునిక ట్రీట్మెంట్స్ తోటి ఆస్తమాన్ని కంట్రోల్ చేయగలుగుతున్నారా, క్యూర్ చేయగలుగుతున్నారా, ఇలాంటి వివరాలన్నీ అందించడానికి అపోలో హాస్పిటల్స్ సీనియర్ ఇంటర్వెన్షనల్ పల్మనాలజిస్ట్ డాక్టర్ విజయ్ కుమార్ చెన్నంశెట్టి మనతో ఉన్నారు. ఆయన అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. నమస్తే సార్, వెల్కమ్ టు ది షో. సార్, అసలు ఈ ఆస్తమా అవేర్నెస్ డే జరుపుకోవాల్సిన ఆవశ్యకత ఏంటంటారు? ఆస్తమా ఇన్సిడెన్స్ చూసినట్లయితే దగ్గర 35 నుండి 40 కోట్ల మందిలో ఈ ఆస్తమా ఉంది ప్రపంచం మొత్తం. అండ్ ఇండియాలో వచ్చినట్లయితే దానిలో అరౌండ్ 11 to 12% అంటారు. రఫ్లీ అరౌండ్ 4 నుండి 4.5 కోటి మంది జనాభా ఆస్తమాతో సఫర్ అవుతున్నారు. అయితే మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ప్రతి 100 మంది ఎవరైతే చనిపోతున్నారో ఆస్తమా వల్ల, సో వీళ్ళలో ఇండియాలో చనిపోతున్నది మనం 10% ప్రివలెన్స్తో మనం దగ్గర 40 మంది చనిపోవడం జరుగుతుంది. అంటే ప్రపంచం మొత్తంలో 100 మంది పేషెంట్లు ఆస్తమాతో చనిపోతున్నట్లయితే మనకు రఫ్లీ అరౌండ్ ఇండియాలో మాత్రం 40 మెంబర్స్ పేషెంట్స్ చనిపోవడం జరుగుతుంది. దీనికి ముఖ్య కారణం ఏంటంటే మనకు ఆస్తమా మీద ఇంత డెవలప్మెంట్ 2025కి వచ్చినప్పటికి కూడా ఇన్ని ఇన్హేలర్లు వచ్చినాయి, ఇన్ని ట్రీట్మెంట్ పద్ధతులు వచ్చినాయి, బయలాజికల్ మందులు వచ్చినాయి, ఇంత అడ్వాన్స్ సైన్స్ వచ్చినప్పటికి కూడా ఇంకా చాలా అపోహల కారణం వల్ల పేషెంట్లు సరైన ట్రీట్మెంట్ అందకుండా వాళ్ళు చనిపోవడం జరుగుతుంది. కాబట్టి మనకు మే 6న వరల్డ్ ఆస్తమా డే సెలబ్రేట్ చేసుకుంటున్నాం అన్నమాట. సో దట్ దీని మీద ఉన్న అపోహలన్నీ కూడా మనం ప్రజల్లో తీర్చివేయాల్సిన బాధ్యత ఒక పల్మనాలజిస్ట్గా, ఒక మీడియాగా మన మీద ఎంతో ఉంది. డాక్టర్ గారు, అసలు యాక్చువల్గా ఈ బ్రాంకైల్ ఆస్తమా అనే పదానికి అర్థం ఏంటి, అసలు ఇది ఎలా ఉంటుందంటారు? ఆస్తమా అనగానే మనకు ఏదన్నా కానీ డస్ట్ కానీ లేకపోతే కోల్డ్ కానీ ఎనీ ఇరిటెంట్ కానీ పొల్యూషన్ కానీ, ఇంతెందుకు ఇంట్లో ఉన్న మన మస్కిటో కాయిల్స్ కానీ లేకపోతే సాంబ్రానొత్తులు కానీ వీటి ద్వారా ఎప్పుడైతే మనకు లంగ్స్కి లోపలిగా ఇన్హేల్ చేసుకుంటామో అది ఏం చేస్తుందంటే అది వెళ్ళి కొంతమంది పేషెంట్స్లో అది ఇరిటేట్ చేసి గాలి పీల్చే విండ్ పైప్స్ అంటారు, అంటే ట్రేకియా బ్రాంకై. వీటిని మామూలుగా ట్రేకియా బ్రాంకైలు ఇంత వెడల్పుగా ఉన్నాయనుకోండి, ఈ ఇరిటెంట్ గ్యాస్ కానీ ఇరిటెంట్ పొల్యూటెంట్స్ కానీ తగిలిన వెంటనే అవి కుంచుకుపోతాయి. సో దీనివల్ల ఏమవుతుందంటే క్లాసికల్గా మనం చెప్పాలంటే ఇప్పుడు మనం ఒక కొబ్బరి బొండం ఉంది, కొబ్బరి బొండంలో నుండి స్ట్రా పెట్టి నీళ్ళు తాగుతున్నాం. అదే ఆ స్ట్రా అనేది చాలా సన్నగా ఉన్నింది అనుకోండి, మనం నీళ్లు ఫ్రీగా తాగలుగుతామా? తాగలేం. అలానే మనం ఈ ఆస్తమా అటాక్ వచ్చిన పేషెంట్లు ఏమవుతారంటే వాళ్ళు గాలి పీల్చుకోవడానికి చాలా కష్టపడాల్సి వస్తుంది. ఎప్పుడైతే ఈ చాలా కష్టపడుతుందో దానివల్ల ఆయాసం రావడం, దగ్గు రావడం, చాలా వీక్గా ఉండడం అనేది జరుగుతూ ఉంటుంది. సో దీనికి కరెక్ట్ అయిన ఇన్హేలర్ వాడడం వల్ల ఇది తొందరగా రిలీవ్ అవుతుంది అండ్ దెన్ కంట్రోల్లో కూడా ఉంటుంది. అర్బన్ ఏరియాస్లోనే ఆస్తమా కానీ లేకపోతే ఇలాంటి అటాక్స్ కానీ లేదా రెస్పిరేటరీ ప్రాబ్లమ్స్ ఎందుకు ఎక్కువగా ఉంటున్నాయి? నగరాల్లో ఎక్కువగా చూస్తున్నాం ఎందుకంటారు? హైదరాబాద్ కానీ బెంగళూరు కానీ చెన్నై కానీ ఇలాంటి సిటీస్లో, ఢిల్లీలో మరీ ఎక్కువ ఎందుకని ఎక్కువగా ఉంటుందంటారు? మెట్రో సిటీస్ పర్టికులర్గా ఢిల్లీ కానీ హైదరాబాద్ కానీ బెంగళూరు కానీ ఇవన్నీ చూసినట్లయితే ఆస్తమా ఇన్సిడెన్స్ విలేజ్ లెవెల్ కన్నా కూడా చాలా ఎక్కువ ఉంటుంది. దీనికి పలు కారణాలు. ముఖ్యమైన కారణం చూసినట్లయితే మనకు ఇండోర్ ఎయిర్ పొల్యూషన్, అవుట్డోర్ ఎయిర్ పొల్యూషన్. అవుట్డోర్ ఎయిర్ పొల్యూషన్కి కారణాలు మనకు లాట్ ఆఫ్ ఫ్యాక్టరీ అవుట్లెట్స్ నుండి వచ్చే కెమికల్స్ అవ్వచ్చు అండ్ తర్వాత ట్రాఫిక్ పొల్యూషన్ అవ్వచ్చు. వెరాస్ ఇండోర్ ఎయిర్ పొల్యూషన్ చూసినట్లయితే ఇండోర్ ఎయిర్ పొల్యూషన్లో మనకు ముఖ్యమైన కారణం మనం ఇంతకుముందు చెప్పుకున్నట్టుగా సాంబ్రానొత్తులు, లేకపోతే కార్పెట్స్ మీద ఉన్న డస్ట్ కానీ, లేకపోతే మస్కిటో కాయిల్స్. ఒక మస్కిటో కాయిల్ పెట్టేసి మనం ఆ రూమ్లో పడుకున్నట్లయితే మార్నింగ్ లేసే కొద్దికి, అంటే 8 hours స్లీప్ తర్వాత ఒక అధ్యయనం జరిగిందనమాట. ఆల్మోస్ట్ ఒక ప్యాకెట్ సిగరెట్ తాగినంత ఎఫెక్ట్ కనబడుతుంది. కాబట్టి
ఇవన్నీ కూడా మనం లైట్గా తీసుకోవడానికి వీల్లేదు. సో ఖచ్చితంగా ఈ ఇండోర్ ఎయిర్ పొల్యూషన్, అవుట్డోర్ ఎయిర్ పొల్యూషన్ని మనం కంట్రోల్ చేసుకోవాల్సిన బాధ్యత ఎంతైనా ఉంది. ఊబకాయం, పర్టికులర్గా ఆడవాళ్ళు ఊబకాయం ఉన్నట్లయితే వాళ్ళకి అస్తమా వచ్చే అవకాశం చాలా మెండుగా ఉంటుంది. కాబట్టి దీస్ ఆర్ ద చాలా కామన్ కారణాలు అన్నమాట మనకు అర్బన్ ఏరియాలో ఈ అస్తమా ఎక్కువ ఉండడానికి కారణం. ఆస్తమాకి ఇంకా ఎన్నో రకాల రెస్పిరేటరీ ప్రాబ్లమ్స్ ఉన్నాయి కదండి, వీటికి అసలు తేడాలు ఎలాగా? ఎప్పుడైనా పొరబడే అవకాశం ఉంటుందా? అంటే జనరల్గా అస్తమా అనేది ఎయిదర్ అడల్ట్ ఆన్సెట్ కానీ చైల్డ్హుడ్ ఆన్సెట్ కానీ అంటారు. అలర్జీల వల్ల ముఖ్యంగా మనం కామన్ మ్యాన్లో తెలుసుకోవాల్సింది ఏంటంటే, ఇప్పుడు ముక్కు అలర్జీ ఉంటుంది అంటే ఏదైనా చల్లగాలి కానీ లేకపోతే ఏదైనా పర్ఫ్యూమ్స్ కానీ ఇవి తగిలిన వెంటనే వీళ్ళు ఏమవుతుందంటే తుమ్ములు ఎక్కువ వస్తుంటాయి అన్నమాట. ఎప్పుడైతే వీళ్ళకి తుమ్ములు ఎక్కువ వస్తుంటాయో అది ఏముంది, చిన్న అలర్జీ అనేసి వదిలేస్తారు. దీన్ని ఎప్పుడైతే మనం కంట్రోల్ చేయకుండా ఉంటామో ఆ అలర్జిక్ రైనైటిసే రేపు పొద్దున అస్తమాగా మారే అవకాశం చాలా మెండుగా ఉంటుంది. కాబట్టి అలర్జిక్ రైనైటిస్ లాంటి దాన్ని తొందరగా మనం ఐడెంటిఫై చేసి ట్రీట్ చేసుకోవాల్సిన అవసరం ఎంతైనా ఉంటుంది. తర్వాత ఈ దీర్ఘకాలిక ప్రాబ్లమ్స్ లైక్ స్మోకింగ్ వల్ల కానీ, అగైన్ ఎయిర్ పొల్యూషన్ కానీ, లేకపోతే పాతకాలంలో ఏం చేసేవాళ్ళంటే కట్ల పొయ్యి ఎక్కువ వాడేవాళ్ళు. దీన్ని బయోమాస్ ఫ్యూయల్ ఎక్స్పోజర్ అని అంటారు. దీనివల్ల ఇది దీర్ఘకాలికంగా జరిగినప్పుడు కూడా మనకు అస్తమాలాగా సిమ్టమ్స్ వచ్చే అవకాశం ఉంటుంది. కానీ ఓకే, అది అస్తమా కాదనమాట, దాన్ని సిఓపిడి అంటారు. అయితే నెక్స్ట్ ఐఎల్డి అంటారు, బ్రాంకియక్టైటిస్ అంటారు. ఐఎల్డి అంటే ఏంటి? ఐఎల్డి అంటే ఈవెన్ కొద్ది దూరం నడిచిన వెంటనే వీళ్ళకి ఆయాసం వస్తూ ఉంటుంది. వీళ్ళలో లంగ్స్లో యొక్క ఇంటర్స్టిషియల్ మెంబ్రెయిన్ అనేది ఏదైతే ఉంటుందో, అంటే ఆక్సిజన్ ఒక పక్క నుండి బ్లడ్లోకి ఎంటర్ అవ్వడం అండ్ దెన్ కార్బన్ డైఆక్సైడ్ అనేది బ్లడ్లో నుండి లంగ్స్లోకి రావడం అనేది ఆ మెంబ్రెయిన్ ద్వారా జరుగుతుంది. ఈ మెంబ్రెయిన్ అనేది గట్టిపడడం వల్ల ఈ ఆక్సిజన్ కార్బన్ డైఆక్సైడ్ ఎక్స్చేంజ్ అనేది చాలా స్లోగా జరుగుతుందన్నమాట. దీన్ని ఇంటర్స్టిషియల్ లంగ్ డిజీజ్ అని అంటారు. వీళ్ళకి ప్రిడామినెంట్గా ఆయాసం ఎక్కువగా ఉండి ప్రజెంటేషన్ వస్తుంది. తర్వాత బ్రాంకియక్టైటిస్ అని అంటారు. అది ఒక దీర్ఘకాలిక జబ్బు అనమాట. ఈ బ్రాంకియక్టైటిస్లో ఏమవుతుందనంటే కఫము తెమడంతా కూడా లంగ్స్లో జామ్ అయిపోతుంది. ఎందుకంటే ఈ గాలి పీల్చే గొట్టాలు బాగా వెడల్పుగా ఉండి తరచుగా ఇన్ఫెక్షన్ ప్రోన్ అవుతూ ఉంటుంది. కానీ మనకు ఈ అన్ని సిమ్టమ్స్ కూడా ఆల్మోస్ట్ ఒకలాగా ఉండడం మాత్రం మనం గమనించవచ్చు. కానీ ఆస్తమాలో పర్టికులర్గా వీజింగ్, స్నీజింగ్, రైనైటిస్ అండ్ నాక్టర్నల్ సిమ్టమ్స్, అంటే గాలి పీల్చే గొట్టాలు వాపుకు గురవడం వల్ల పిల్లి కూతలు వస్తుంటాయి వీళ్ళలో. తర్వాత అలర్జీ ఉండే అవకాశం ఉంటుంది. స్కిన్ అలర్జీ అవ్వచ్చు, నేసల్ అలర్జీ అవ్వచ్చు. తర్వాత రాత్రిపూట దగ్గు రావడం, రాత్రిపూట ఈ అస్తమా అటాక్లు ఎక్కువ రావడం అనేది అస్తమాని మిగతా అదర్ దీర్ఘకాలిక రెస్పిరేటరీ సిమ్టమ్స్ని మనం డిఫరెన్షియేట్ చేయడానికి క్లినికల్గా ఆర్ హిస్టరీ పరంగా చూస్తుంటాం. ఆస్తమా అనేది లైఫ్ లాంగ్ డిసీజా? కంట్రోల్ చేయగలుగుతున్నారా? క్యూర్ చేయగలుగుతున్నారా? అసలు ఇప్పుడు ఎలా ఉన్నాయి ట్రీట్మెంట్ ఆప్షన్స్? చాలామంది అనుకుంటారు అస్తమా మనకు సిమ్టమ్స్ వచ్చిన వెంటనే ఆ ఇన్హేలర్ కొట్టుకోవడం, లేకపోతే ట్యాబ్లెట్లు వేసుకోవడం అండ్ దెన్ ఆ వారం రోజుల తర్వాత అన్నీ మర్చిపోవడం. కానీ మీరు అందరూ గుర్తుపెట్టుకోవాల్సిన ఒక ఇంపార్టెంట్ విషయం ఏంటంటే అస్తమాకి క్యూర్ లేదు. అయితే ఖచ్చితంగా 100% కంట్రోల్ ఉంది. ఉదాహరణకు మనకు ఒలింపిక్స్కి వెళ్ళే అథ్లెట్స్లో కూడా ఆల్మోస్ట్ 30% వరకు అస్థమాటిక్స్ ఉండే అవకాశం ఉంది. సో కాబట్టి అంటే గోల్డ్ మెడల్స్, సిల్వర్ మెడల్స్ కొట్టే అథ్లెట్స్లో కూడా అస్తమా ఉన్నా కానీ వాళ్ళు గోల్డ్ మెడల్ కొట్టగలుగుతున్నారు. మీకేంటి ప్రాబ్లం? సో మీ యొక్క అస్తమాని కరెక్ట్గా డయాగ్నోస్ చేసుకొని కరెక్ట్ ఇన్హేలర్స్ మీరు వాడినట్లయితే మీ అస్తమా కంప్లీట్ కంట్రోల్లో ఉంటుంది. కానీ పొరపాటును కూడా ఇది కంప్లీట్గా ఒక వారం రోజుల మందులో, ఒక నెల రోజుల మందులో, లేకపోతే ఒక సంవత్సరం మందులు వాడితే మీకు కంప్లీట్గా క్యూర్ అయిపోతుంది అని అనుకోవడం మాత్రం మీ భ్రమ అవుతుంది. ఆస్తమా కంట్రోల్లో ఇన్హేలర్స్కి చాలా ప్రాధాన్యత ఉంటుంది కదండి. మరి ఇన్హేలర్స్ అంటే ఇంకా స్టిగ్మా ఉందా? ఇన్హేలర్స్ వాడడం మొదలు పెడితే మెడిసిన్స్ వాడలేము, లేకపోతే ఇన్హేలర్స్ కంటే మెడిసిన్సే బెటర్ అని ఇట్లా ఒక స్టిగ్మా లాగా ఉందంటారా? ఇన్హేలర్ అంటే ఫస్ట్ ఇంపార్టెంట్ స్టిగ్మా చాలా ఉంది. కొందరు ఇన్హేలర్ వాడడం వల్ల నేను వీక్ అయిపోతాను,
ఇన్హేలర్ వాడడం వల్ల నాకు అది అలవాటైపోతుంది, ఇన్హేలర్ మీద డిపెండెన్సీ పెరిగిపోతుంది అన్నట్టు ఆలోచించే వాళ్ళు కొంతమంది ఉంటే, బట్ ఈవెన్ కొందరి అంటే బేసిక్ లెవెల్ ఆఫ్ డాక్టర్స్ కేర్లో అన్ని ఇన్హేలర్లు కూడా ఒకటే అని అనుకుంటా అంటారు. అలా కాదు. మీ ఎక్స్పర్ట్స్కి కానీ మీరు కలిసినట్లయితే ఎక్స్పర్ట్ కేర్లో సో బ్లూ ఇన్హేలర్ అంటే ఏంటి, అదర్ కలర్ ఇన్హేలర్స్ ఏంటి, రిలీవర్ అంటే ఏంటి, కంట్రోలర్ అంటే ఏంటి, ఈరోజు 2025లో మాట్లాడుతున్నాం కాబట్టి సింగిల్ ఇన్హేలర్ ట్రిపుల్ థెరపీ అంటే అడ్వాన్స్డ్ ఆస్తమాకు కూడా ఒక్క పూట ఇన్హేలర్ వాడితే సరిపోయేటటువంటి అడ్వాన్స్డ్ మెడికేషన్స్ ఉన్నాయి. కాబట్టి సో ఈ యొక్క అపోహల నుండి మీరు బయట వచ్చి మీ ఎక్స్పర్ట్ని మీరు కలిసి మీరు కరెక్ట్ మందులు అంటే ఉదాహరణకు యాజ్ ఆఫ్ టుడే అస్తమాకి స్మార్ట్ థెరపీ అంటారు. స్మార్ట్ థెరపీ అంటే సింగిల్ మెయింటెనెన్స్ అండ్ రిలీవర్ థెరపీ అంటే SMART అంటే ఒకే ఇన్హేలర్ ఇస్తారు. ఆ ఇన్హేలర్ని మనం పొద్దున సాయంత్రం వాడుతూ ఎప్పుడన్నా మీకు అడిషనల్గా రాత్రిపూట కానీ లేకపోతే డే టైం అయినా కోల్డ్ ఎక్స్పోజర్ కానీ సాఫ్ట్ డ్రింక్స్ తాగినప్పుడు వచ్చిన ఎక్స్పోజర్ కానీ మీ అస్తమా సిమ్టమ్స్ ఎక్కువైందంటే అప్పుడు అదే ఇన్హేలర్ని వాడడాన్ని స్మార్ట్ థెరపీ అంటారు. ఇందులో మనకు ఫార్మెట్రాల్ అనే మెడికేషన్ అండ్ దెన్ బ్యూటిసనైడ్ అనేసి ఇన్హేలర్ ఉంటాయన్నమాట. సో ఈ ఇన్హేలర్ వాడడం వల్ల మీరు మ్యాక్సిమమ్ మీ లంగ్ ఫంక్షన్ డిటీరియేట్ కాకుండా జాగ్రత్తగా కాపాడుకోవచ్చు అని గుర్తించాలి. ఇప్పుడు మోడర్న్ మెడిసిన్లో టెక్నాలజీ బాగా యూజ్ చేస్తున్నారు కదండి, ఏఐ కానీ నవడేస్ స్మార్ట్ టెక్నాలజీ కూడా. ఇన్హేలర్స్లో కూడా ఇంకేమన్నా డిజిటలైజేషన్ కానీ స్మార్ట్ టెక్నాలజీ యూటిలైజ్ చేసుకోవడం ఇలాంటివి ఉన్నాయా? ఈ ఏఐ టెక్నాలజీ రావడం లేకపోతే క్లౌడ్ టెక్నాలజీ రావడం వల్ల ఏమైపోయిందంటే సో ఇన్హేలర్ ఉన్న డేటా అంతా కూడా ఏమవుతుందంటే మనకు క్లౌడ్కి కూడా అసోసియేట్ చేసే అవకాశం ఉంటుంది. ఉదాహరణకు నాకు ఒక పేషెంట్ వచ్చారు. ఆ పేషెంట్కి ఇన్హేలర్ మనం ఇచ్చినప్పుడు దానిలో 120 డోసెస్ ఉన్నాయి. ఈ 120 డోసెస్ మనకు మార్నింగ్ 2 పూట్ల ఈవినింగ్ 2 పూట్ల వాడినట్లయితే ఏమవుతుంది, ఒక నెల రోజుల్లో మనకి ఇన్హేలర్ కంప్లీట్ అయిపోవాలి. కానీ ఏమవుతుందంటే పేషెంట్ ఒక వారం రోజుల తర్వాత జనరల్గా ఇన్హేలర్ మానేయడమో లేకపోతే మనం చెప్పిన డోసులో కాకుండా తక్కువ డోసులు తీసుకోవడం జరుగుతూ ఉంటుంది. ఇలాంటప్పుడు ఎప్పుడైతే తక్కువ డోసు తీసుకున్నారో లేకపోతే మానేస్తున్నారో అలాంటప్పుడు లేటెస్ట్ టెక్నాలజీ ద్వారా ఏమవుతుందంటే పేషెంట్కి అలర్ట్ వెళ్తుంది స్మార్ట్ ఫోన్లో. సెకండ్ వచ్చి డాక్టర్కి కూడా నెక్స్ట్ టైం విజిట్కి వచ్చినప్పుడు ఈయన కరెక్ట్గా వాడలేదు అనే ఒక ఇన్ఫర్మేషన్ అనేది డాక్టర్కి కూడా వస్తుంది. దీనివల్ల ఏమవుతుందంటే పేషెంట్ నా డాక్టర్ డైరెక్ట్గా మానిటర్ చేస్తున్నారు అని తెలుసుకొని వాళ్ళు అతి జాగ్రత్తగా ఈ ఇన్హేలర్ మందులు వాడడం చూస్తున్నామండి. ఈ మోడర్న్ ఇన్హేలర్స్ గురించి కూడా వీటి గురించి కూడా భయాలు, అపోహలు, కొన్ని రకాల మిత్స్ ఉన్నాయంటారా పబ్లిక్లో? సో ప్రజలందరూ గుర్తుపెట్టుకోవాలి, ఇన్హేలర్స్ అనేది అబ్సల్యూట్లీ సేఫ్. అయితే ఏ మాత్రైనా ఈవెన్ పారాసిటమాల్ మాత్రైనా కానీ డాక్టర్ చెప్పిన డోస్లో వాడినట్లయితే మీకు సైడ్ ఎఫెక్ట్స్ అనేవి చాలా తక్కువ ఉంటాయి. లేదు మీ అంతకు మీరు సొంత వైద్యం చేసుకున్నట్లయితే దాని నుండి సైడ్ ఎఫెక్ట్ వచ్చే అవకాశం ఉంటుంది. అలానే ఇప్పుడు మనకున్న సింగిల్ ఇన్హేలర్ కానీ మల్టీడోస్ ఇన్హేలర్ కానీ లేకపోతే ట్రిపుల్ థెరపీ కానీ ఇవన్నీ కూడా మీ డాక్టర్తో డిస్కస్ చేసి మీ పల్మనాలజిస్ట్ ఎలా చెప్తారో ఆ డోస్లో వాడడం వల్ల మీ యొక్క సైడ్ ఎఫెక్ట్స్ని ఖచ్చితంగా మినిమైజ్ చేసుకోవచ్చు. జనరల్గా మనం ఒక ట్యాబ్లెట్ తీసుకున్నప్పుడు ఏమవుతుందంటే ఆ ట్యాబ్లెట్ లోపల బ్లడ్లోకి అబ్జర్వ్ అయ్యి లివర్కి, కిడ్నీకి, బోన్స్కి, బ్రెయిన్కి, హార్ట్కి ఇలా అన్నీ రీచ్ అయ్యి వాటి మీద కూడా సైడ్ ఎఫెక్ట్స్ ఉండే అవకాశం ఉంటుంది. కాబట్టి ఎప్పుడైతే ఇన్హేలర్ డైరెక్ట్గా తీసుకుంటారో ఆ ఇన్హేలర్ తీసుకోవడం వల్ల ఏమవుతుందంటే ఈ మందంతా కూడా మీకు లంగ్స్కి వెళ్తుంది అండ్ లంగ్స్ నుండి సిస్టమిక్ అబ్జార్ప్షన్ చాలా తక్కువ ఉంటుంది. కాబట్టి సైడ్ ఎఫెక్ట్స్ వచ్చే అవకాశం చాలా చాలా తక్కువ ఉంటుందని గుర్తుపెట్టుకోవాలి. పిల్లల్లో పాల ఉబ్బసం అనే మాట వింటుంటామండి. పిల్లలకి ఆయాసం అట్లాంటివి ఉన్నప్పుడు ఆ పిల్లల్లో పాల ఉబ్బసం అనేది తర్వాత ఆస్తమాగా మారే రిస్క్ కూడా ఉంటుందా? అంటే ఈ ఉబ్బసం అనగానే ఆస్తమా, కాకపోతే చిన్నపిల్లల్లో కూడా ఏమవుతుందంటే దెర్ ఆర్ సమ్ ఇన్ఫెక్షన్ కాల్డ్ రెస్పిరేటరీ సిన్సిషియల్ వైరల్ ఇన్ఫెక్షన్, రెస్పిరేటరీ బ్రాంక్యోలైటిస్ అలా అంటారనమాట. అంటే వైరల్ బ్రాంక్యోలైటిస్గా వచ్చి అది ఒక 2 years 3 years పాటు అస్తమాగా చిన్నపిల్లల్లో చాలా తరచుగా చూస్తుంటాం. అయితే జన్యుపరంగా వాళ్ళ అమ్మ నాన్నలో ఉన్నది చిన్నపిల్లల్లో కూడా అస్తమాగా పరిగణించే అవకాశం ఉంటుంది, అంటే ట్రాన్స్మిట్ అయ్యే అవకాశం ఉంటుంది.
సో ఈ రెండు విషయాలు కూడా వేరువేరుగా ఉంటాయి. ఏదైతే జన్యుపరంగా వచ్చిందో ఆ అస్తమా ఈవెన్ అడల్ట్హుడ్లో కూడా వచ్చే అవకాశం ఉంటుంది. వెరాస్ ఏదైతే బ్రాంకియోలైటిస్ అని మనం అనుకున్నామో వైరల్ ఇన్ఫెక్షన్ వల్ల, అది ఒక 2 years 3 years ఉండేసి మళ్ళీ తగ్గిపోయే అవకాశం మెండుగా ఉంటుంది. ఆస్తమా అనగానే ఆస్తమా అటాక్స్ గురించి కూడా అవేర్నెస్ ఉండాలి. ఆస్తమా అటాక్ అనేది ఒక ఎమర్జెన్సీ కండిషను అనేది అంటూ ఉంటారు కదండి. అంటే ఆస్తమా ఉన్న వాళ్ళందరికీ ఆ సిమ్టమ్స్ గురించి ఎలాంటి అవగాహన ఉంటే మంచిది, ప్రివెంటివ్ కేర్ ఏంటి, అసలు ఆస్తమా అటాక్ అంటే ఏంటి? మనకు ఎప్పుడైతే అక్యూట్ సివియర్ ఆస్తమా అంటారో దీనికి మేమేం చేస్తుంటాం అంటే, పేషెంట్లకి అటువంటి సిచ్యువేషన్ వచ్చినప్పుడు ఇంట్లోనే పిఎఫ్ఆర్ రీడింగ్ ఉంటుంది. అంటే పీక్ ఫ్లో మీటర్ అనే ఒక పరికరం అన్నమాట. దానిలో అలాగా ఊది వాళ్ళ లంగ్ ఫంక్షన్ ఎంత ఉంది అనేది చెక్ చేసుకొని, అది ఒక 20% కన్నా కానీ ఎక్కువ డ్రాప్ ఉన్నట్లయితే అటువంటి వాళ్ళు అక్యూట్ సివియర్ ఆస్తమాలో ఉన్నట్టు అర్థం. ఈ అక్యూట్ ఆస్తమా అటాక్ వచ్చినప్పుడు దానికి సంబంధించిన మందులు ఎయిదర్ స్టీరాయిడ్ మందులు కానీ, లేకపోతే నెబులైజేషన్ మందులు కానీ, లేకపోతే ఇన్హేలర్ మందులు కానీ, వాళ్ళ యొక్క బేస్ లైన్ కండిషన్ బట్టి డాక్టర్లు ముందుగా చెప్పడం జరుగుతూ ఉంటుంది. ఇవన్నీ వాళ్ళు ఇంట్లో తీసుకొని అప్పటికీ ఇంప్రూవ్ కాకపోతే ఎమర్జెన్సీకి రమ్మని చెప్పడం జరుగుతూ ఉంటుంది. కాబట్టి అక్యూట్ ఆస్తమాని మీరు నెగ్లెక్ట్ చేయొద్దండి. అయితే కామన్ మ్యాన్కి కానీ లేకపోతే బేసిక్ డాక్టర్స్కి కానీ అక్యూట్ ఆస్తమాకి సివియర్ ఆస్తమాకి చాలా డిఫరెన్స్ తెలియదు అనమాట. సివియర్ ఆస్తమా అంటే ఏంటంటే, మనం రాసిన ఇన్హేలర్ వాళ్ళు కరెక్ట్గా వాడుతున్నప్పటికీ, ట్యాబ్లెట్లు కరెక్ట్గా వాడుతున్నప్పటికీ వాళ్ళ యొక్క ఆస్తమా సిమ్టమ్స్ కంట్రోల్ కాలేదు అని అంటే రాత్రిపూట దగ్గుతో లేయడం, పిల్లి కూతలు రావడం, ఆయాసం రావడం, రిలీవర్ మెడికేషన్ వారంలో 2 సార్లు కన్నా ఎక్కువ వాడడం, ఇలాగ వస్తున్నట్లయితే వీళ్ళ ఆస్తమా కంట్రోల్లో లేదు అనేసి అని చెప్పుకోవచ్చు అన్నమాట. సో దాన్ని సివియర్ ఆస్తమా అంటారు. ఈ సివియర్ ఆస్తమాకి మనం జీనా 5 స్టెప్ 5లో ఏమంటే ఈరోజు బయలాజికల్ థెరపీ అనేసి ఉంది. బయలాజికల్ థెరపీ అని అంటే ఏంటంటే, మనకు లేటెస్ట్గా ఒమాలిజుమాబ్ అని, మెపోలిజుమాబ్ అని, బెంజాలిజుమాబ్ అని, డుపిలిమాబ్ అని, తర్వాత టెజ్స్పైర్ అని, ఇలాగా లేటెస్ట్గా బయలాజికల్ మందులు అవైలబిలిటీ ఉన్నాయి. ఇవన్నీ కూడా చాలా కాస్ట్లీ మందులు. మెజారిటీ ఆఫ్ టైమ్స్ యాజ్ ఎ రెస్పాన్సిబుల్ పల్మనాలజిస్ట్గా మేమేం చేస్తామంటే, మిగతా మందులతో స్టెబిలైజ్ చేయడానికి చూస్తాం. స్టెబిలైజ్ కాని పక్షంలో సివియర్ ఆస్తమాగా నోటిఫై చేసి ఈ బయలాజికల్ మందులు స్టార్ట్ చేయడం జరుగుతుంటుంది. అయితే గుర్తుపెట్టుకోండి, బయలాజికల్ మందులు అన్నీ కూడా చాలా సేఫ్, బట్ ఇవి చాలా కాస్ట్తో కూడుకున్న ట్రీట్మెంటు. కాబట్టి మీరు బేసిక్ ఆస్తమా మీకు ఉన్నప్పుడు దాన్ని నెగ్లెక్ట్ చేయకపోతే సివియర్ ఆస్తమాగా పరిగణించదు, అంటే మారదు. ఎప్పుడైతే సివియర్ ఆస్తమాగా మారదో అప్పుడు మీరు బేసిక్ ఇన్హేలర్స్తోనే మిమ్మల్ని నయం చేయడం జరుగుతుంటుంది. డ్యూరింగ్ ప్రెగ్నెన్సీ ఎలా మేనేజ్ చేస్తే బెటరు? అంటే ఒకవేళ స్త్రీకి ఆస్తమా ఉంటే వాళ్ళు ప్రెగ్నెన్సీ టైంలో ఎలాంటి కేర్ తీసుకోవాలి? ఇది అగైన్ ఆస్తమా చూసినట్లయితే ప్రెగ్నెన్సీ ఒక 100 లేడీస్కి ప్రెగ్నెన్సీ ఆస్తమా అండ్ ప్రెగ్నెన్సీ ఉన్నట్లయితే వాళ్ళు సర్ప్రైజింగ్గా 1/3 అంటే 35 మందికి ఓకే ఎటువంటి ట్రీట్మెంట్ చేంజ్ చేయాల్సిన అవసరం లేదు. వాళ్ళ రెగ్యులర్ ట్రీట్మెంట్ కంటిన్యూ చేసుకుంటా అంటే సరిపోతుంది. మిగతా 1/3 మెంబర్స్కి ఏమవుతుందంటే ఆస్తమా ఆ హార్మోనల్ చేంజెస్ వల్ల వాళ్ళకి ఇంప్రూవ్ అవుతుంది. అంటే మనం రాసిన ఇన్హేలర్ మందులు ఇంకా డోస్ తగ్గించాల్సి వస్తుంది. అయితే ఇంకొక 30% మెంబర్స్కి ఏమవుతుందంటే వాళ్ళ ఆస్తమా సివియర్గా, అంటే మందులకు లొంగనటువంటిగా ఉండాల్సి వస్తుంది. జీనా గైడ్లైన్స్ అంటారు. ఈ జీనా గైడ్లైన్స్ ప్రకారం ఏం చెప్తుందంటే, ప్రెగ్నెన్సీలో అన్ని రకాలైన ఆస్తమా మందులు డాక్టర్ పర్యవేక్షణలో జాగ్రత్తగా వాడుకోవడం వల్ల సివియర్ ఆస్తమాగా లేకపోతే అక్యూట్ అటాక్లు తగ్గించే అవకాశం ఎంతైనా ఉంటుంది. కాబట్టి మీకు ఆస్తమా ఉన్నప్పుడు ప్రెగ్నెంట్ అయితే మీ యొక్క ప్రెగ్నెన్సీకి ముందే వీలైనంత వరకు మీ పల్మనాలజిస్ట్ పర్యవేక్షణలో మీ లంగ్ ఫంక్షన్ టెస్ట్ చేయించుకొని మీ యొక్క కరెక్ట్ ఇన్హేలర్ మీరు వాడుతున్నట్లయితే మీ యొక్క ఆస్తమా మ్యాక్సిమం కంట్రోల్లో ఉంటుంది. చింతపడవలసిన అవసరం లేదు. సమ్మర్లో ఆస్తమా గురించి ఎక్కువగా భయపడరు, అండ్ సమ్మర్లో పెద్దగా సిమ్టమ్స్ లేవని కూడా మెడిసిన్స్ ఆఫ్ చేయడం, వాళ్ళు కొంచెం బ్రేక్ తీసుకోవడం చేస్తుంటారు. సమ్మర్లో ఎలా మేనేజ్ చేయాలి? సమ్మర్లో కూడా ట్రీట్మెంట్ అవసరం ఉంటుందా? సో ఇది చాలా పెద్ద అపోహమ్మ.
సో ఎప్పుడైనా సరే ఎవరికైతే దీర్ఘకాలికంగా అస్తమా సిమ్టమ్స్ ఉంటాయో వాళ్ళకి ఎంత బిజీ ఉన్నప్పటికి కూడా ఒక 3 మంత్స్కో 4 మంత్స్కో ఒకసారి వాళ్ళ పల్మనరీ ఫంక్షన్ టెస్ట్, ఈ రోజుల్లో అడ్వాన్స్ పల్మనరీ ఫంక్షన్ టెస్ట్ ఫీనో అంటారు, FENO, ఈ 2 టెస్టులు చేయించుకున్నట్లయితే వాళ్ళ అస్తమా ఎంత కంట్రోల్లో ఉందని తెలుస్తుంది. అస్తమా కంట్రోల్ బట్టి వాళ్ళ ఇన్హేలర్ రెగ్యులర్గా వాడుకోవాలి. ఒకవేళ సిమ్టమ్స్ ఎక్కువ కనబడట్లేదు సమ్మర్లో అనుకోండి, మీ పల్మనాలజిస్ట్ ఏం చేస్తా అంటే స్టెప్ డౌన్ చేస్తారు. అంటే ఏ స్టెప్ 3లోనో స్టెప్ 2లోనో మీరు మందులు వాడుతున్నట్లయితే స్టెప్ 1 మెడికేషన్, బేసిక్ మెడికేషన్ మీకు పెట్టడం జరుగుతుంటుంది. అంతేగాని పూర్తిగా మీరు ఇన్హేలర్ వాడనట్లయితే ఏమవుతుందంటే మీ యొక్క లంగ్ ఫంక్షన్ క్రమేపీ తగ్గుతూ వస్తుంది. ఎప్పుడైతే మీ యొక్క లంగ్ ఫంక్షన్ బాగా తగ్గిపోతుందో అది దాని తర్వాత పర్మనెంట్ చేంజెస్ స్టార్ట్ అయినాయంటే మామూలు రెగ్యులర్ ఇన్హేలర్స్ పెట్టినప్పటికి కూడా మీ లంగ్ ఫంక్షన్ ఇంప్రూవ్ కాదు. సో అటువంటి వాటికి మళ్ళీ అడ్వాన్స్ చికిత్సలు చేసుకోవాల్సిన అవసరం ఎంతైనా ఉంటుంది. కాబట్టి మీ ఇన్హేలర్ని మాత్రం మీరు నెగ్లెక్ట్ చేయకుండా ఈవెన్ సమ్మర్ టైంలో కూడా రెగ్యులర్గా వాడండి. ఓకేనండి డాక్టర్ విజయ్ కుమార్ చెన్నంశెట్టి గారు, ఆస్తమా అంటే ఏంటి, అసలు ఆస్తమా గురించి ఎలాంటి అవేర్నెస్ ఉంటే బెటరు, అండ్ అవేర్నెస్ డే సందర్భంగా అందరూ తెలుసుకోవాల్సిన విషయాలు ఏంటి, మిత్స్ ఏంటి, ట్రీట్మెంట్స్లో వచ్చిన ఆధునికతలు, మోడర్న్ టెక్నాలజీ ఆస్తమా కంట్రోల్లో ఎలా ఉపయోగిస్తున్నారు, ఆస్తమా గురించి ఎలాంటి అవగాహన ఉంటే మంచిది అనేది వివరంగా తెలియజేసినందుకు థ్యాంక్స్ ఎలాట్ అండి. థ్యాంక్ యూ సో మచ్ అండి మాధవ్ గారు.